พี่น้อง หว่างอาทิตย์ที่แล้วนี่ โอ้ย มีข่าวหนาหูว่านางเอกหมอลำดัง หมอลำคณะใหญ่สิย้ายสังกัด พะนะว่านั่นน่ะ หลายคนก็พะวงสงสัยแม่นนางเอกผู้ใดน้อสิย้ายสังกัด หมอลำใหญ่ หมอลำคณะใดน้อนางเอกสิย้าย พะนะว่านั่นน่ะ อุ้ย ดังเติบอาทิตย์ที่แล้วเนี่ยพี่น้องเอ๋ย จนว่าบอสโจลาวได้ออกมาเคลื่อนไหวในข่าวข่าวนี้ ลาวบอกว่าเป็นธรรมดาของวัฏจักรหมอลำ ผู้เก่าไปผู้ใหม่มา เวียนว่ายกันไปอยู่อย่างนี้ พะนะว่า แต่ว่าผู้ใดสิไปทางใดก็ตามซ่าง อีหล่าอุ๋งอิ๋งให้อยู่กับพ่อโจเด้อ ให้อยู่กับสาวน้อยเพชรบ้านแพง ให้ซอยกันดัน ให้ซอยกันอยู่ มันปังๆ อีหล่าอย่าไปใด พะนะว่า เป็นการยืนยันว่าไม่ใช่น้องอุ๋งอิ๋งแน่นอน ไม่ใช่สาวน้อยเพชรบ้านแพงแน่นอน ที่จะย้ายสังกัด พี่น้องเอ๋ย แม่นผู้ใดล่ะบัดนี้ นางเอกดังหมอลำคณะใหญ่ หลายคนก็สงสัย สืบไปสืบมาเพจของไทยสารคามพาเพลิน ลาวว่าลาวได้ข่าวเรื่องนี้มาแล้ว นางเอกที่ย้ายสังกัดน่ะ มีชื่อตัวย่อว่าแต้ว โอ้ย จะย่อจังใดบุ ย่อแต้ว นางเอกแต้วสุกัญญา จะย้ายสังกัดจากระเบียบวาทศิลป์ เพราะว่ามีคนไปถามพ่อเอ๊ะแล้ว พ่อเอ๊ะก็ยอมรับว่าน้องแต้วสุกัญญาได้มาอำลาลาวง จะออก จะย้ายวง เมื่อปิดฤดูกาล ปิดฤดูกาล 68 นี่ น้องสุกัญญาสิขอลงจากระเบียบวาทศิลป์ไปอยู่วงอื่น แต่ว่าพ่อเอ๊ะว่าไปอยู่วงใดก็ดีคือเก่านั่นล่ะ วงใดก็เป็นวงของลูกๆระเบียบคือเก่า เป็นลูกของระเบียบคือเก่า วงใดล่ะเป็นลูกระเบียบพี่น้อง เพราะว่าลูกระเบียบนี่หลายวงเด้ บอยศิริชัยนี่ก็เป็นลูกระเบียบ เสียงวิหค นกพงศกรก็ลูกระเบียบ ซานเล้าบันเทิงศิลป์ บูธจักรพันธ์ลำเพลินก็ลูกระเบียบ ขวัญใจแฟนๆ แม่นจักรพันธ์ก็ลูกระเบียบ เอ๊ะ แสดงว่าต้องสี่วงนี้ วงใดวงหนึ่งที่แต้วสุกัญญาจะไปสังกัดพี่น้องเอ๋ย แต่ก็มีข่าวแว่วๆว่า น่าเคยเห็นถ่ายรูปคู่กันกับนกพงศกร จะไปอยู่วงใหม่ วงสองของเสียงวิหค วงอลังการโชว์หรือเปล่า พะนะว่านั่นน่ะ ก็บ่รู้เนาะว่าสิได้ไปอยู่วงใดพี่น้องเอ๋ย เพราะว่าเฮาก็บ่ได้ยินจากปากแต้วสุกัญญาเทื่อ แล้วก็มารอลุ้นกันต่อไป ว่าแต้วสุกัญญาจะไปสังกัดวงไหน ไปอยู่วงใดก็ดีเบิด พ่อเอ๊ะลาวว่านั่นน่ะ เป็นวงของระเบียบ ลูกๆระเบียบคือเก่า บอสโจก็ว่าเป็นธรรมดาของวัฏจักรหมอลำ ผู้เก่าไปผู้ใหม่มาเวียนกันอยู่นี่ล่ะ ถือซะว่าเพิ่นไปหาประสบการณ์จากวงหนึ่งไปวงหนึ่ง จากวงหนึ่งไปวงหนึ่งเนาะ ก็ได้ประสบการณ์จากนั่นจากนี่ เป็นการ ยังไงล่ะ เสริมพลังในตัวเอง ได้เรียนรู้ไปเรื่อยๆนะ เพื่อความเจริญก้าวหน้าไปในอนาคตนั่นละ ตอนนี้ไปเป็นนางเอกคณะนั่น ไปเป็นนางเอกคณะนี้ เอาไปเอามาก็ตั้งวงเองซะตั๊วเนาะ ก็เจริญไปเรื่อยพี่น้องเอ๋ย ก็ขอให้เจริญเจริญ ฮุ่งเฮืองเหลียงแหลมเด้อ ในสายบันเทิง ในสายศิลปะอีสานบ้านเฮา สิไปทางใดก็ให้รักษามูลมังมรดก สืบฮอยตาบ่าฮอยปู่ ศิลปะวัฒนธรรมอีสาน ให้ยืนยาวไปเรื่อยๆ ฮอดเส้นลูกเส้นหลาน ฮีตอย่าให้หมอง คองอย่าให้เศร้า เสาสิมมาอย่าให้เก่า ฮีตแต่กก คองแต่เข้า มูลมังผู้เฒ่าเฮานั้นให้รักษาเด้อ อีหล่าบักหล่าเอ๋ย จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ